హాయ్ అండి అందరికీ వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఇట్స్ మై వరల్డ్. సో ఈరోజు వీడియో వచ్చేసరికి సింపుల్గా అండ్ టేస్టీగా చికెన్ కర్రీ ఎలా చేద్దాం అనేది వీడియోలో తెలుసుకుందాం. ఫస్ట్ అయితే 1 కిలో చికెన్ తీసుకోండి అండ్ నెక్స్ట్ వచ్చేసరికి 2 ఉల్లిపాయలు అండ్ 4 పచ్చిమిరకాయలు అండ్ 4 టొమాటాలు తీసుకొని గరం మసాలా ప్యాకెట్ ఒకటి, చికెన్ మసాలా ప్యాకెట్, తగినంత పసుపు, ఉప్పు, ధనియాలు, లవంగం, చెక్క వేయించిన పొడి 2 టేబుల్ స్పూన్లు అండ్ కారం తగినంత. ఫస్ట్ అయితే ఒక కడాయి పెట్టేసుకొని పొయ్యి మీద అది వేడెక్కిన తర్వాత దాంట్లో 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకొని జీలకర్ర వేసుకొని చిటపట్లాడిన తర్వాత దాంట్లో కొంచెం 2 రెమ్మల కరివేపాకు వేసేసుకొని మనం ఫ్రెష్గా వాష్ చేసుకున్న చికెన్ని దాంట్లో వేసుకోవాలండి. ఆయిల్లో వేసేసుకొని ఒక 2 మినిట్స్ వేసుకున్న తర్వాత దాన్ని ఫ్రై అనేది అవ్వనివ్వండి. ఈ లోపల మనం తీసుకున్న మిర్చి, ఆనియన్ ఇవన్నీ కట్ చేసుకోవడానికి ప్రిపేర్ అనేది చేసుకుందాం. సో ఫస్ట్ అయితే మిక్స్ చేసుకోండి. చికెన్ని మిక్స్ చేసుకున్న తర్వాత కటింగ్ అనేది స్టార్ట్ చేయండి. ఆనియన్, టమాటో అండ్ మిర్చి కట్ చేసుకుంటూ ఒక ఇంపార్టెంట్ విషయం అనేది తెలుసుకుందామండి. సో ఎస్టర్డే బ్లాగ్ వచ్చేసరికి నేను 7 minutes 43 seconds అనేది అప్లోడ్ అనేది చేశానండి. బట్ నాకు ఇక్కడ 2 minutes 43 seconds వీడియోనే అప్లోడ్ అయింది యూట్యూబ్లో. సో నేను కొంచెం లాంగ్ వీడియో అవ్వటం వల్ల మ్యూజిక్ అనేది యాడ్ చేశాను వీడియోకి. సో మ్యూజిక్ యాడ్ చేయటం వల్ల కాపీరైట్ ఇష్యూ అనేది వచ్చింది. బట్ కాపీరైట్ ఇష్యూ అనేది వచ్చింది ఛానల్కి అయితే ఎటువంటి ఇంపాక్ట్ అనేది లేదు. బట్ కాపీరైట్ ఇష్యూని నేను రిమూవ్ చేసేసాను. సో రిమూవ్ చేయటం వల్ల మనకు కంటెంట్ అనేది తగ్గిందండి అండ్ కొంచెం జంబ్లింగ్గా కూడా ఉంది వీడియో అనేది. సో ఫర్ దట్ అండి. బట్ ఇంకా ఏ లాంగ్ వీడియో కూడా నేను మ్యూజిక్ అనేది యాడ్ చేయకూడదు అనుకుంటున్నాను. కాపీరైట్ ఇష్యూ రావడం వల్ల మన ఛానల్కి అయితే ఎటువంటి ప్రాబ్లం ఉండదు, కానీ ఆఫ్టర్ మానిటైజేషన్ కాపీరైట్ ఇష్యూ కనుక వస్తే ఓనర్స్కే మన ఎండింగ్ అనేది వెళ్తుంది. అండ్ నెక్స్ట్ అల్లం వెల్లుల్లి పేస్ట్ని ప్రిపేర్ అనేది చేసుకుందాం. నీట్గా అల్లాన్ని వాష్ చేసుకొని అండ్ 2 చిందులపాయలు తీసేసుకొని మిక్సీ వేసేసుకొని ఇలా మెత్తగా చేసేసుకొని మళ్ళీ ఇంకొకసారి చికెన్ అనేది మిక్స్ చేసేసుకుందాం. చికెన్ని మిక్స్ చేసుకున్న తర్వాత ఒక చిన్న స్పూన్ నేను పసుపు వేసుకున్నానండి. పసుపు వేసుకొని మిక్స్ అనేది చేసుకున్నాను. అండ్ మీ టేస్ట్కి సరిపడా సాల్ట్ వేసుకొని మళ్ళీ మిక్స్ అనేది చేసేసుకొని లిడ్ అనేది పెట్టేసుకొని ఒక 5 minutes కవర్ అనేది చేయండి లిడ్తో. సో అలా కవర్ చేసుకున్న తర్వాత మనం ఆల్రెడీ వేసుకొని పెట్టుకున్న అల్లం వెల్లుల్లి పేస్ట్ని వేసుకొని మళ్ళీ మిక్స్ అనేది చేసుకొని నీట్గా అల్లం వెల్లుల్లి పచ్చి వాసన పోయేంత వరకు ఉంచేసుకొని నేనైతే 2 టేబుల్ స్పూన్ కారం అనేది తీసుకున్నాను అండ్ 2 టేబుల్ స్పూన్స్ వచ్చేసరికి ధనియాల పొడి తీసుకున్నాను. నెక్స్ట్ గరం మసాలా అండ్ చికెన్ మసాలా కూడా యాడ్ చేసుకొని పొయ్యి సిమ్లో పెట్టుకొని యాడ్ చేసుకోవాలండి. గ్యాస్ అనేది హైలో పెట్టుకొని కనుక యాడ్ చేసుకుంటే మాడిపోతుంది కర్రీ అనేది. అడగంటకుండా ఉండాలి అంటే సిమ్లో పెట్టుకొని యాడ్ చేసుకున్న తర్వాత మనకి గ్రేవీ టైప్లో కావాలి అనుకుంటే కొంచెం వాటర్ కన్సిస్టెన్సీ అనేది యాడ్ చేయాల్సి ఉంటుంది. సో అలా వాటర్ కన్సిస్టెన్సీని యాడ్ చేసుకున్న తర్వాత మళ్ళీ ఇంకొకసారి మిక్స్ చేసుకొని లిడ్ పెట్టేసుకొని కొత్తిమీర తీసుకొని నీట్గా వాష్ చేసుకొని కొత్తిమీర కట్ చేసుకుందామండి. సో ఇప్పుడు మనం టేస్ట్ అనేది చెక్ చేసుకోవచ్చు. సో టేస్ట్ చెక్ చేసుకొని ఇన్ కేస్ మీకు సాల్ట్ కానీ లేదా కారం కానీ సరిపోలేదు అనుకుంటే మళ్ళీ వేసుకొని కొంచెం సేపు ఉడకనిచ్చి లాస్ట్లో ఫైనల్గా అయితే కొత్తిమీర వేసి ఇంకా కర్రీని మనం స్టవ్ అనేది ఆఫ్ చేసుకోవచ్చండి. ఈ కర్రీని మనం చపాతీలో కానీ లేదా రైస్లో కానీ బగారా రైస్లో కానీ లేదా వెజ్ బిర్యానీలో కూడా తినొచ్చండి. చాలా టేస్టీగా ఉంటుంది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.